国际消息来看，这泰国甲 KK 诈骗园区的主谋，也就是来自中国的嫌犯谢志刚，甲正式交予执法人员，甲押登去到中国。这谢志刚有可能会互人家判死刑。其实这个谢志刚呢，伊是牵涉着非法跋筊、诈骗，也有人口买卖等等的犯罪。即个泰国甲人引渡登去到中国，也来引起政治性的讨论。 泰国曼谷的苏凡纳布机场有真侪武装警察伫戒备。中国籍当时由柬埔寨护照的谢志刚被押往警局办理引渡的程序，伊互人认为是亚太新城案，也有缅甸 KK 园区诈骗基地核心主谋之一。之前伫咧东南亚建立超过239个非法的保育平台，诈骗几60亿美金，也涉及人口诱骗加拘禁。Xie Zhijiang is a suspect for his alleged involvement in Asia Pacific New City fraud case. Through the joint efforts between the law enforcement and the judicial departments between China and Thailand, Xie Zhijiang is about to extradite to China to face legal trial. 谢志刚1980年伫湖南孝东一个农村出世，成长伫咧桂林。中国警方2012年甲伊通缉，伊就改名做谢伦凯，继续伫东南亚活动。2017年，伊摕到柬埔寨国籍，改名改做谢伦凯，伫泰国边境建造最高国亚太新城经济特区，也就是 KK 园区的前身。国际刑警2021年5月，甲伊发红色通缉令。泰国警方依照中国方面的请求，甲人抓起来。泰国发现心理了，裁定引渡。 这几年，KK 园区互人讲是台湾、马来西亚越南受害者上罪犯罪据点之一。ที่เราทางการจีนเนี่ยเขาได้ขอตัวบุคคลผู้ต้องหารายนี้นะครับ ซึ่งถือว่ามีความสำคัญสูงสุดของประเทศนะครับของประเทศจีนนะครับ ซึ่งเขาก็ขอความร่วมมือเรามานะครับ ทางการไทยก็ได้ให้ความร่วมมือเป็นอย่างดีนะครับสำนักงานตำรวจแห่งชาติได้ดำเนินการจับกุมควบคุมนะครับ แล้วก็จนถึงวันนี้เนี่ยเราสามารถดำเนินการส่งผู้ต้องหาไปดำเนินคดีที่ประเทศจีนได้谢志刚2022年伫咧泰国被抓了后，几多遍提上诉，想要阻止引渡，因为伊知影若登去中国一定判死刑。不过泰国法院伫即礼拜上要来驳回，因为引渡的时间拄好是泰王瓦吉拉隆功按算要访问北京的前一天，所以互人质疑安尼始做是要互中国欢喜。 中泰官方虽然否认政治操作，不过泰国这几年积极清查境内诈骗园区，希望改善治安的形象，也重建甲中国的执法合作。公司新闻张伟林编辑。